안녕하십니까. 여러분들을 이렇게 또 영상으로 뵙고 인사를 드리게 되었습니다. 코로나19로 말미암아 제가 지난 겨울에 미국에 왔다가 아직도 돌아가지 못하고 있습니다. 한국은 이제 좀 진정되는 그런 시기입니다만은 이곳 미국은 지금이 한참입니다. 그래서 집에서 나가지도 못하고 하루에 한 번 정도 밖에 나가서 걸을 수 있는 것 외에는 일체 출입을 못하게 하고 있습니다. 속히 이런 사태가 진정이 되고 또 돌아가서 여러분들을 배웠으면 좋겠습니다. 우리 피스메이커 본부에서 매주 월요일마다 이렇게 기도회를 드리는 것이 너무나도 참 귀하고 감사한 일인데 이렇게 사회적 거리두기를 하고 있는 이런 때에 그래도 이런 방법으로 계속해서 기도회가 진행되도록 해주신 것을 감사를 드립니다. 저는 오늘 부활절을 지난 지 일주일이 지난 이 시점에 우리 주님의 승천에 대해서 좀 말씀을 나누고 싶습니다. 주님의 탄생, 주님의 지상 생애, 그리고 주님께서 십자가에 못 박혀 죽으심, 그리고 지난 주일에 우리가 주님의 부활을 기념했습니다. 주님의 부활은 우리의 신앙에 놀라운 힘이 되는 그런 사건이죠. 죽은 것으로 끝난 것이 아니고 죽은 자 가운데서 다시 살아나셨다고 하는 사실. 지난 주일 부활절 예배들을 다 드리셨지요. 비록 교회 나가서 드리지는 못했지만 그래도 영상으로 각 교회마다 예배를 드린 줄 압니다. 참 저도 이곳 파사데나에서 저희 딸내가 나가는 레이크 에비뉴 처치라고 하는 교회에서 하는 영상 예배에 참석을 했는데 참 은혜를 많이 받았습니다. 특별히 그 목사님은 그 예수님의 부활과 그리고 앞으로 다시 오실 우리 주님에 대한 말씀을 이제 해주셨어요. 참 귀한 말씀이었습니다. 그런데 예수님의 죽으심, 부활, 과거의 사건입니다. 그리고 그 주님은 다시 오실 것입니다. 미래에. 근데 중요한 건 지금 현재. 그러면 지금 그 주님은 어디서 무엇을 하고 계시는가? 그게 바로 승천하신 주님에 대한 말씀이죠. 오늘 본문 말씀을 저는 에베소서 1장 20절부터 23절까지를 잡았습니다. 에베소서 1장 20절부터 23절까지 제가 한번 읽겠습니다. 그의 능력이 그리스도 예수 안에서 역사하사 죽은 자 가운데 다시 살리시고 하늘에서 자기의 오른편에 앉히사 모든 통치와 권세와 능력과 주권과 이 세상뿐 아니라 오는 세상에 일컫는 모든 이름 위에 뛰어나게 하시고 또 만물을 그 발 아래 복종하게 하시고 그를 만물 위에 교회의 머리로 삼으셨느니라. 교회는 그의 몸이니 만물 안에서 만물을 충만하게 하시는 이의 충만이니라. 그랬습니다. 여기 20절에 그의 능력이, 하나님의 능력이 그리스도 안에서 역사해서 죽은 자들 가운데서 다시 살리셨다. 그리고 그 주님을 하늘에서
자기의 오른편에 앉으셨다. 그래서 부활하신 우리 주님은 그 후에 어떻게 됐습니까? 우리가 잘 아는 대로 40일 동안 이 땅에 계셔서 자기가 사심을 친히 나타내 보이시다가 제자들이 보는 가운데서 승천하셨지요. 그래서 하나님이 계시는 그곳이 어딘지 우리가 정확하게 알지는 못하지만 하늘에 우리 하나님의 오른쪽에 앉아 계시다. 이 오른쪽이라는 말은 그 당시 유대인들의 개념에 가장 권위 있고 능력 있는 그런 위치를 말하는 것이죠. 그래서 우리 주님이 바로 그곳에 계시다는 것입니다. 우리 주님은 부활하셔서 그냥 사라져버리시거나 떠나가신 것이 아닙니다. 지금도 하나님 우편에 계신다. 지금도 계십니다. 거기서 무엇을 하시는가? 여기 21절과 부터 23절까지 그거를 말하고 있는데, 모든 통치와 권세와 능력과 주권과 이 세상뿐 아니라 모든 오는 세상에 일컫는 모든 이름 위에 뛰어나게 하시고 또 만물을 그 발 아래 복종하게 하시고 그랬습니다. 그러니까 우리 주님이 하나님 우편에서 하시는 일은 모든 것을 주관하시는 일입니다. 그 속에는 모든 통치자들, 권세자들, 능력, 주권, 또 이 세상뿐 아니라 오는 세상에 이끄는 그 모든 것들을 우리 주님께서 복종하게 하신다. 다시 말하면 주관하신다 이거죠. 다스리신다고 하는 것입니다. 그래서 우리 주님은 원래 그런 위치에 계셨죠. 원래 하나님과 동등된 분으로서 모든 것을 다스리고 계셨지만 인간의 몸을 입고 이 땅에 오셔서 계시는 동안에 시간과 공간의 제약을 친히 겪고 있었습니다. 그랬어도 우리 주님께서 가끔 참 기적적인 그런 능력을 베푸시면서, 예를 들면 물 위를 걸으신다든지, 또 보리둑 5개와 물고기 2마리로 3,000명을 메이고 이제 그렇게 하신다든지, 그런 것들을 통해서 시공간을, 모든 물질 세계까지 또 우리 주님께서 다스리고 계시다는 것을 보여주셨는데, 이제 십자가에 못 박혀 죽으시고 부활하신 후에 다시 하나님의 원래의 그 자리로 가셔서 거기에서도 계속해서 만물을 다스리고 계시다고 하는 것입니다. 이 사실은 우리들에게 큰 힘과 위로가 됩니다. 세상의 모든 일들이 다 under His control, 우리 주님의 다스림 아래에 있습니다. 여러분, 요즘에 세상에 되어지는 그 모든 일들을 보면서 때로는 걱정도 되고 불안해질 때도 있을 것입니다. 특별히 요즘 이 바이러스가 이렇게 창궐하는 이런 때에, 또 참 교회가 어려움에 빠진 이런 때에, 이번에도 우리가 선거를 치렀습니다만 앞으로 우리나라 정치가 어떻게 될 것인가, 사회가 참 어떻게 될 것인가 이제 걱정이 되겠지만, 그러나 그 모든 것을 다스리시는 분이 하나님의 아들이신 예수 그리스도, 2000년 전에 이 땅에 오시고 우리를 대신해서 죽으시고 다시 살아나신 그분이 모든 것을 다스리고 계시다고 하는 사실은
어떤 어려움이 생기더라도 참 우리가 알지 못하는 그런 미래가 보일지라도 우리는 그분을 믿기 때문에 그분께서 그분의 뜻대로 모든 것을 다스려갈 것을 생각하면서 우리는 위안을 받고 그리고 그분을 의지하면서 살아갈 수 있게 되는 것입니다. 주님께서 만물을 다스리는 가운데 그 다음에 특별히 우리 주님께서 관심을 두고 다스리는 것이 있습니다. 그게 뭐냐면 교회입니다. 그래서 여기 22절의 마지막 부분에 보면은 또 만물을 그 발 아래 복종하게 하시고 그를 만물 위에 교회의 머리로 주셨느니라. 만물 가운데서도 특별히 교회의 머리, 다시 말해서 교회의 주인이 되어서 교회를 다스리게 하셨다는 거예요. 23절에 보면은 교회는 그의 몸이니 만물 안에서 만물을 충만케 하시는 자의 충만이라. 주님께서 교회를 그렇게 관심을 가지고 다스리시는 그 이유는 교회가 곧 주님의 몸이기 때문이에요. 그래서 주님은 교회를 이렇게 귀하게 여기십니다. 그리고 교회는 만물 안에서 만물을 충만하게 하는 자의 충만. 그러니까 교회 안에 만물의 그 모든 게 다 들어있는 겁니다. 그래서 여러분 교회가 만물의 중심이다 이렇게 생각해도 됩니다. 그래서 주님은 교회를 중심으로 해서 만물을 다스려 가시는 거예요. 교회가 주님의 다스림 아래에 있습니다. 우리는 요즘 교회를 보면서 걱정을 많이 합니다. 교회가 정말 참 생존해 갈 것인가. 이번에 코로나 바이러스로 인해서 참 교회들이 모이지 못하고 그리고 참 이 성도들이 같이 하지 못하는 이런 일들을 우리가 겪으면서 굉장히 위기의식을 갖지 않습니까? 정말 교회가 이렇게 되다가 사라지지 않겠는가? 사실 우리가 좀 경각심을 좀 가져야 됩니다. 얼마 전에 우리가 마가복음 말씀 묵상을 하면서 그 13장에 보면은 예수님께서 예루살렘 성전을 보시면서 그들이 그렇게 자랑하고 그들이 그렇게 믿고 있는 그 예루살렘 성전도 돌 위에 돌이 하나도 남지 않을 정도로 파괴되는 그런 때가 올 것이다 그러지 않았습니까? 근데 오늘 우리는 그런 건물을 교회라고 생각하지는 않지요. 우리는 성도들의 모임이 교회라고 믿습니다. 그런데요, 그 성도들의 모임인 교회마저도 이번에 코로나 이 바이러스 하나 때문에 우리가 모이지 못하게 되고 이러다가는 교회가 문 닫게 된 거지. 이게 위기의식이 안 생깁니까? 정신 바짝 차려야 됩니다. 예수님 당시에 유대인들이 예루살렘 성전을 그렇게 자랑하고 그거를 믿으면서 누가 감히 우리 성전을 건드리겠느냐 그랬던 것처럼 오늘 우리들이 교회를 하나님을 믿고 하나님을 의지해야 되고 그리고 하나님의 말씀 위에 바로 서야 되는데 우리가 그렇게 하지 못하고 우리들의 모임, 교회 단체, 우리의 힘 이거를 자랑하고 이거를 믿고 의지하면은 하나님께서 옛날 예루살렘 성전처럼 우리들 교회도 문 닫게 할 수도 있다는 것을 이번에 깨우쳐 주셨습니다. 사실 여러분 이 땅에 있었던 예루살렘 교회를 위시해서 안디옥 교회 역사적으로 있었던 모든 교회들이 다 문 닫았어요. 그걸 우리가 알아야 됩니다.
오늘 우리 교회도 언젠가 문 닫을 날이 올 수도 있습니다. 교회가 완벽한 게 아니고 교회가 절대적인 게 아닙니다. 교회 지상주의, 여기에서도 우리가 깨어나야 됩니다. 그리고 교회가 무언가 좀 새로워져야 됩니다. 소위 말해서 패러다임 전환을 해야 됩니다. 이제까지 우리가 모였던 그 모임의 형태라든지 사역의 형태를 뭔가 좀 새롭게 이렇게 생각하고 그리고 발전시켜 나가야 될 필요도 있는 것이죠. 시대가 바뀌고 또 문화가 바뀌고 사회가 바뀌기 때문에 물론 근원적인 본질은 절대 잃어버려서는 안 됩니다. 그게 뭡니까? 그게 말씀이죠. 말씀. 그래서 마가복음 13장 13절에 주님이 그러셨지요. 천지는 없어지려니와 내 말은 없어지지 아니하니라. 하나님의 말씀은 사라지지 않습니다. 천지는 사라질 수 있습니다. 그 가운데 교회도 들어갑니다. 물론 제가 말하는 교회는 지상교회, 완전하지 못한 교회를 말하는 것이고 천상교회, 영원한 교회는 영원히 있는 것이지. 왜? 그 교회는 말씀 위에 서 있기 때문에, 주님이 주인이시기 때문에. 그런데 참 그런 그 교회를 우리 주님께서 지키시고 돌보신다 이거죠. 그래서 여러분 교회에 대해서도 너무 걱정하지 마십시오. 우리 사역자들도 그렇고요. 왜? 우리 교회가 예수 그리스도께서 주인이 되어 계시면 우리 교회는 in control of Jesus Christ, 교회의 주인 대신 그분의 컨트롤이 있기 때문에 걱정이 없습니다. 그러나 내가 교회를 다스리고 내가 주인 역할을 하고 우리들이 주인 역할을 해나간다고 하면 걱정을 해야죠. 어쨌든 우리 주님께서 부활을 승천하셔서 하나님 우편에 계시면서 만물을 다스리고 그 가운데 교회를 다스리고 계시다. 이 교회는 만물의 그 모든 역사를 충만케 하는 그 센터다. 그 핵심이다. 우리 주님께서는 교회를 핵심으로 모든 것을 다스려 가신다 하는 것을 알 수 있습니다. 그런데 저는 부활하신 주님이 승천해 계시면서 하시는 일, 오늘 본문 외에 다른 곳에서 또 한 가지 나누고 싶습니다. 그것은 무엇인가 하면은 로마서 8장 34절 말씀입니다. 우리 같이 한번 읽어볼까요? 로마서 8장 34절 말씀. 누가 정죄하리요? 죽으실 뿐 아니라 다시 살아나신 이는 그리스도 예수시니 그는 하나님의 우편에 계신 자요 우리를 위하여 간구하시는 자신이라. 할렐루야. 죽으실 뿐 아니라 다시 살아나신 예수 그리스도, 그분이 하나님 우편에 계시면서 우리를 위하여 해주시는 일이 있습니다. 만물을 다스리시고 교회를 다스리실 뿐만 아니라 우리를 위해서, 나를 위해서 하고 계시는 일이 구체적으로 나와 있습니다. 뭐 하고 계십니까? 나를 위하여, 우리를 위하여 간구하고 계십니다. 여러분, 이게 얼마나 참 우리에게 힘이 되는 말씀인지 모릅니다. 제가 처음 신학교 입학했을 때가 생각이 납니다. 처음 신학교에 가니까 참 떨리고 두렵더라고요. 왜냐하면 다 신앙적으로 쟁쟁한
사람들이 오지 않았겠습니까? 그런데 그날 저녁에 다 모여서 서로를 이제 자기소개를 하면서 인사를 하는데 다들 보니까 목사님 아들, 장로님 아들, 권사님 아들, 그리고 자기들이 신학교에 오게 된 동기가 이렇고 저렇고 얘기를 하는 가운데 자기 아버지의 기도의 힘으로, 어머니의 기도의 힘으로 기도의 백이 대단하더라고요. 그런데 그때만 하더라도 저는 우리 집에서 혼자 믿는 사람이었습니다. 신앙적인 그런 협력자는 이제 갓 결혼한 제 아내 한 사람밖에 없었어요. 그러니까 다른 건 몰라도 기도의 그 후원이 얼마나 중요한데, 야, 이래가지고 내가 진짜 신학교를 끝까지 마칠 수 있겠는가, 그리고 앞으로 계속되는 이 사역 속에서 내가 어떻게 참 사역을 끝까지 해나갈 수 있을까. 저 사람들은 저렇게 기도에 백들이 있는데 나는 참 그런 게 없으니, 그래서 참 낙심이 됐습니다. 그 집에 돌아가서 그 다음날 아침에 일어나서 말씀을 묵상하는데 바로 이 본문 말씀을 조금 전에 그 말씀을 읽게 된 거예요. 로마서 8장 34절 말씀, 누가 정죄하리요? 죽으실 뿐 아니라 다시 살아나신 이는 그리스도 예수시니 그는 하나님 우편에 계신 자요 우리를 위하여 간구하시는 자시니라. 나를 위해서 간구하는 사람이 있어요. 나도 기도의 백이 있다고요. 그분이 누구신가 하면은 다른 분이 아니라 나를 사랑하셔서 나를 위해서 죽으시고 다시 살아나신 그분. 지금도 하나님 우편에 계시면서 만물을 다스리고 교회를 다스리고 계시는데 그분이 나를 위해서 간구하고 계시다 이거예요. 간구란 말은 그냥 기도하는 게 아닙니다. 간절히 구하고 계시다 이거예요. 그렇게 성경을 읽다 보니까 그 앞부분에 26절에 보면은 또 한 분의 나를 위해서 기도하는 분이 나오는데 26절에 뭐라 그랬습니까? 이와 같이 성령도 우리 연약함으로 우리 연약함을 도우시나니 우리가 마땅히 빌 바를 알지 못하나 오직 성령이 말할 수 없는 탄식으로 우리를 위하여 친히 간구하시느니라. 예수 그리스도만 아니라 성령님도 나를 위해서 어떻게 기도해요? 말할 수 없는 탄식으로. 그냥 기도하는 게 아니에요. 울면서 탄식하면서 나를 위해서 기도를 간절히 해주고 계시다는 거예요. 그러니 비록 이 땅에 사람들 가운데 내가 기도의 후원자를 갖고 있지 못하다 할지라도 부활하여 승천하신 예수님과 또 성령님께서 계속해서 나를 위해서 간절히 기도하고 계시니 이것보다 더 큰 기도의 후원이 어디 있겠습니까? 그래서 저는 그 후로 이 세상의 모든 사람들의 기도의 백보다도 이 부활 승천하셔서 하나님의 우편에 계신 예수 그리스도의 간구, 그리고 늘 내 안에 계시면서 말할 수 없는 탄식으로 나를 위해서 기도해 주시는, 그래서 좀 죄송한 말씀입니다만은 내가 기도 못할 때도 있잖아요. 그래도 하나님 우편에 예수님은 졸지도 않으시고 주무시지도 않으시고 기도해 주시고 계시고 내 속에 성령님 나를 위해서 기도해 주고 계시니까 어떨 때는 내가 좀 나태해질 때도 있어요. 왜? 이렇게 기도하시는 분이 계신데 그러면 안 되죠. 성도들도 위해서 기도해 주지만, 그러나 참 이 두 분의 기도의 백, 근데 그것이 바로
부활하여 승천하신 우리 주님이 나를 위해서 해주시는 일이라 이거예요. 얼마나 감사합니까? 사랑하는 성도 여러분, 우리가 참 어려운 때 삽니다. 앞으로 시대가 어떻게 될런지 참 심히 걱정스러운 부분들이 많습니다. 결코 우리 교회와 성도들에게 유리하게 나가지는 않습니다. 심지어는 앞으로 우리가 교회가 모이지 못하는 이런 일도 쉽게 생기겠구나 하는 생각을 이번에 갖게 되지 않습니까? 교회가 경제적으로도 많이 어려우실 겁니다. 참 그 밖에 이렇게 재난들이 일어나고 또 이렇게 바이러스들도 변종을 일으키고 정말 어려운 때 살고 있습니다. 그러나 너무 걱정하지 마십시다. 우리에게는 나를 위해서 이 땅에 오셨고 나를 위해서 죽으시고 다시 살아나신 예수님이 계시고 그분은 장차 나를 위해서 다시 오실 것이지만 지금도 하나님 우편에서 나를 위해서 깨어있어서 기도해 주시고 성령님 내 안에서 또 기도해 주시고 그리고 그 주님이 세상 만물을 다 다스리고 계시고 교회를 주장해 주시고 그래서 지난 2000년 동안 교회가 무수한 박해와 핍박 속에서도 교회 안에 계셨던 주님 때문에 지금까지 온 것처럼 앞으로도 그렇게 될 겁니다. 그래서 우리는 겸손히 교회가 주님의 다스리심을 다 받아가면서 주님의 몸됨 역할을 하고 그래서 주님이 교회를 통해서 만물을 다스리니까 우리가 만물을 또 같이 봐야 돼요. 교회를 통해서 우리 주님께서는 만물을 충만케 하시려고 하는 교회만 충만케 하는 게 아니에요. 교회만 사람들이 차고 넘치고 그러면 되는 게 아니에요. 교회를 통해서 만물을 다스리시는 하나님의 뜻이 이루어지는 것이죠. 그래서 오늘 피스메이커 워리어 기도의 시간입니다만은 부활절을 지나고 나서 참 승천해 계신 우리 주님을 우리 다시 한번 생각하자는 말씀을 드리고 우리 피스메이커 사역도 참 힘들지요. 처음부터 힘들었고 지금도 힘들고 그래도 지금까지 나온 게 참 희한합니다. 왜냐하면은 주님이 함께 하시니까 주님이 필요하시니까 그리고 저는 우리 사역자들에게 감사합니다. 우리 여 목사님 저 잘못 만나가지고 우리 교회 부목사로 계시다가 피스메이커에 발을 들여놓으시고서는 그 다음에 지금까지 계속 피스메이커에 붙잡히셔서 우리 안성희 간사님 그 안성희 간사님은 남편까지 그냥 붙잡아서 이렇게 참 신실하게 우리 피스메이커 사역을 해나가시는 게 감사하고요. 그 다음에 또 우리 변함없는 우리 후원자들 여러분들이 있기 때문에 지금까지 우리가 버텨오는 것입니다. 어려운 가운데서도 참 이렇게 피스메이커를 도와주시고 꾸준히 후원해 주시고 후원 교회들, 후원 단체들 그리고 각 교회에서 이 피스메이커 사역을 이끌어 가시는 피스메이커 사역 지도자들 참 그들도 참 외로운 사역이죠. 그렇게 뭐 사람들에게 참 그렇게 환영받고 대접받는 그런 사역이 아니지만 이 사역을 끝까지 이렇게
참 이끌어 가시는 여러분들에게 감사의 말씀을 드립니다. 이제 코로나 바이러스도 이제 언젠가는 또 잡힐 것이고, 저도 이제 한국에 들어갈 수 있는 날이 올 것입니다. 또 우리가 얼굴과 얼굴로 서로 만나서 말씀도 나누고 기도도 나눌 때가 올 줄로 믿고, 그때까지 여러분들 건강도 잘 지키시고, 서 있는 우리 위치에서 승천에 계신 우리 주님의 다스림을 우리가 같이 잘 받아가면서 끝까지 참 이 길을 함께 가는 우리가 되기를 바랍니다. 감사합니다. 우리 같이 한번 기도하겠습니다. 하나님 아버지, 감사합니다. 오늘 이렇게 서로 떨어져 있지만 영상으로 말씀을 나누고 기도를 드립니다. 주님께서 모든 만물을 다스리고 계시고 교회를 다스리고 계시는 것을 믿습니다. 그리고 또 저희들 한 사람 한 사람을 위해서 중보 기도해 주시고 성령님 보내셔서 늘 우리 속에서 같이 기도해 주시는 그 주님의 은혜와 사랑을 감사드리고, 그것을 힘입어서 우리가 이 모든 어려움을 잘 극복해 나가고 끝까지 믿음의 승리를 해 나가도록 은혜를 베풀어 주시옵소서. 그리고 우리 피스메이커 사역들 지금까지 함께 하신 것처럼 앞으로도 같이 해주시고, 피스메이커 사역이 참 주님 오시는 그날까지 이 땅에서 사명을 잘 감당하도록 은혜를 베풀어 주시옵소서. 감사합니다. 예수님의 이름으로 기도하옵나이다. 아멘.